구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 제비는 여행, 자유, 기쁨, 재정적 풍요, 사랑 등을 상징하는 동물로 꿈에서 제비가 등장하는 경우 긍정적인 변화나 새로운 시작을 암시하는 경우가 많습니다. 제비는 매우 이동성이 큰 새로 날아다니는 모습이 사람에게도 자유로운 삶을 상징하는 경우가 많습니다. 제비는 전통적으로 행운을 가져오는 새로 여겨져 왔습니다. 제비가 등장하는 꿈은 대체로 좋은 징조로 해석됩니다. 예를 들어 제비가 집안에 들어오는 꿈을 꾸었다면 이는 가족이나 개인의 삶에 좋은 일이 생길 가능성을 예고하는 꿈일 수 있습니다. 또한 제비가 새끼를 키우는 모습은 가정 내에서 행복이나 안정감을 느낄 수 있음을 암시합니다. 제비는 먼 거리를 날아다니는 새로 꿈에서 제비가 날고 있는 모습을 보면 이는 꿈을 꾸는 사람이 새로운 여행이나 변화를 맞이하게 될 것임을 의미합니다. 제비가 여행을 떠나는 꿈을 꾸었다면 이는 그 사람의 삶에 새로운 기회가 다가오고 있음을 나타냅니다. 또한 제비는 자유로운 영혼을 상징함으로 제비가 자유롭게 날아다니는 모습을 보았다면 자신의 삶에서 더 많은 자유와 변화가 있을 것임을 예고하는 꿈이기도 합니다. 제비는 보통 한 명의 짝과만 교미하는 특징이 있습니다. 이런 이유로 제비는 충실한 사랑이나 애정을 상징하기도 합니다. 꿈에서 제비가 사랑을 나누거나 함께 날아가는 모습을 본다면 이는 자신의 사랑이나 관계에서 안정감과 충실함을 느낄 수 있는 시기가 다가오고 있음을 나타냅니다. 또한 결혼을 앞둔 사람에게 제비가 나타나는 꿈은 결혼 생활에서의 행복과 화합을 예고하는 것으로 볼 수 있습니다. 제비는 흔히 풍요와 번영을 의미하는 동물로 여겨집니다. 제비가 많은 먹이를 물고 오는 꿈을 꾸었다면 이는 재정적으로 풍요로운 시기가 다가오고 있음을 시사하는 꿈일 수 있습니다. 또한 제비가 금전적인 도움을 주는 모습이 꿈에 등장한다면 이는 새로운 재정적 기회나 성취를 암시할 수 있습니다. 제비가 집에 들어오는 꿈 어느 날 한 사람이 제비가 자신의 집 안으로 날아들어오는 꿈을 꾸었습니다. 그는 그 꿈을 해석하기 위해 전문가에게 물었습니다. 꿈의 해석은 다음과 같았습니다. 제비가 집으로 들어오는 것은 가족이나 개인의 삶에 좋은 일이 생길 예시로 해석되었습니다. 실제로 그는 얼마 후 오랜 시간 기다렸던 승진을 하게 되었고 가족과 함께 기쁜 소식을 나누게 되었습니다. 제비가 둥지를 만드는 꿈 한 여성은 제비가 나무에 둥지를 짓고 있는 꿈을 꾸었습니다. 꿈 해석가는 제비가 둥지를 만드는 모습은 안정을 찾고 그 자리에 오래도록 머물게 될 것이라는 의미로 해석했습니다. 실제로 그녀는 그 꿈을 꾸고 난 후 안정적인 직장에 정착했고 꾸준히 발전하는 모습을 보였습니다. 이처럼 제비가 둥지를 짓는 모습은 특히 직장 생활에서 안정감을 찾을 수 있음을 나타낼 때가 많습니다. 제비가 죽은 꿈 반면 제비가 죽는 꿈을 꾸었다면 이는 부정적인 해석을 할 수 있습니다. 제비는 행운을 상징하는 동물이기 때문에 그 죽음은 일시적인 불운이나 장애물을 의미할 수 있습니다. 그러나 죽은 제비가 되살아나는 경우에는 곧 기회가 다시 찾아올 것이라는 긍정적인 의미로 해석될 수도 있습니다. 제비가 하늘을 나는 꿈 하늘을 나는 제비를 보는 꿈은 자유와 기회의 상징입니다. 특히 제비가 멀리 날아가는 모습을 보면 새로운 시도나 도전이 다가오고 있음을 예고하는 꿈일 수 있습니다. 이 꿈을 꾼 사람은 새로운 사업을 시작하거나 해외로 여행을 떠날 준비를 하고 있었습니다. 꿈에서 제비가 하늘을 나는 모습을 보고 용기와 결단력을 얻었다고 말했습니다. 자유에 대한 갈망 제비는 자유로운 세로 하늘을 나는 모습이 매우 인상적입니다. 따라서 제비가 등장하는 꿈은 꿈을 꾸는 사람이 자신의 삶에서 자유를 갈망하고 있음을 반영할 수 있습니다. 일상에서 얽매이거나 책임감이 많아져서 자유롭게 살지 못한다고 느끼는 사람들이 제비 꿈을 자주 꾸는 경향이 있을 수 있습니다. 긍정적인 변화에 대한 기대 제비는 새로운 계절, 봄을 알리는 새로 여겨지기도 합니다. 이처럼 제비가 등장하는 꿈은 무언가 새롭고 긍정적인 변화가 시작될 것이라는 기대감을 반영할 수 있습니다. 특히 변화를 두려워하지 않고 적극적으로 받아들이고자 하는 사람들에게 나타날 수 있는 꿈입니다. 가족이나 사랑에 대한 안정적인 관계 제비가 가족을 돌보는 모습이나 짝과 함께 있는 모습은 안정적이고 사랑이 넘치는 관계를 상징할 수 있습니다. 이는 꿈을 꾸는 사람이 가족이나 연애에서의 안정감을 찾고 있음을 의미할 수 있습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 겨울에 떠났던 제비가 봄에 집을 찾아드는 꿈 객지에 나갔던 식구가 돌아올 것을 예시한 꿈이다. 꽃밭에서 놀다가 제비를 잡는 꿈 문화예술의 공간에서 아름다운 사랑을 낳는다. 애인, 친구, 재물, 구애 등이 있다. 달기 제비와 어울리는 꿈 달기 제비와 어울리는 꿈을 꾸게 되면 어떤 기관의 책임 있는 자리에 오르거나 양로원, 고아원 등에서 사회봉사 활동을 하게 된다. 돌무덤 위에 제비꽃이 곱게 피어있는 꿈 뜻밖의 행제를 하거나 예쁜 여자친구를 만나 데이트를 한다. 마루에 누워 제비 똥을 맞는 꿈 외상값을 받거나 힘 안 들이고 공돈이 생긴다. 행제, 재물, 선물 등이 생긴다. 임산부가 한 마리의 제비를 가까이 한 꿈 태몽으로 태어난 아이는 장차 재주가 뛰어나고 아름다운 얼굴을 지니게 될 것이다. 제비 둥지에서 새끼 한 마리가 떨어지는 꿈 임산부는 심적 고통으로 낙태를 하게 된다. 불합격, 중단, 교통사고, 실패, 재난 등이 있다. 제비 새끼에게 먹이를 주는 꿈 띠아의 부하를 거느리거나 훌륭한 문화생을 둔다. 공사, 교육, 식술, 양육, 단체 여행, 세미나 등이 있다. 제비 한 마리를 길들이는 꿈 제비 한 마리를 길들이는 꿈을 꾸게 되면 재능이 특출한 미모의 자식을 얻게 될 태몽이다. 제비가 가슴에 안기는 꿈 총명하고 재주가 많아 입신양명 아이를 출산할 태몽 제비가 가슴으로 날아드는 꿈 총명하고 재주가 많아 번세를 누리게 되는 자손을 낳게 됨 제비가 나는 것을 본 꿈 늘 해오던 일이나 사업으로 유명세를 타게 될 진처 제비가 날아갔다가 가슴으로 안겨드는 꿈 머리가 비상한 아이를 출산하게 될 진처 제비가 날아다니는 꿈 늘 해오던 일이나 사업으로 유명세를 타게 됨 제비가 날아와 가슴에 안기는 꿈 애인을 만나 분위기 있는 곳에서 아름다운 사랑의 꽃을 피운다 제비가 날아와 잠시 멍은 꿈 기분 좋은 사람이 집안이나 직장 학교에 들어와 한동안 함께 지내게 됨 제비가 날아와 집을 짓고 새끼를 치는 꿈 사업이 크게 번창한다 직장인은 기다리던 소식을 듣게 되고 금전 문제가 해결된다 제비가 둥지에 새끼를 치고 기르는 꿈 사업이 번창하거나 계획했던 일이 순조롭게 풀릴 진처 제비가 때를 지어 집으로 날아 들어오는 꿈 귀인이나 천생대필과 좋은 인연을 맺게 될 번영의 길몸이다 제비가 박씨를 물어다 마당에 떨어뜨리는 꿈 실제로 풍년과 물질적으로 풍요로움을 암시한다 정추의 제비가 씨를 물어다 주는 꿈을 꾸면 한 해 동안 농사일이 잘 된다는 속설이 있다 제비가 방 안으로 들어와 잠깐 머물다 날아가는 꿈 제비는 여인에게 비유대고 어여쁜 모습을 상징함으로 그 여인과 살게 되고 날아가면 여인이 떠나가게 된다 제비가 새장 속에 갇혀있는 꿈 말 못할 구속을 받거나 모든 것이 뜻대로 이루어지지 못한다 수강, 함정 등의 불운이 닥친다 제비가 손에 안는 꿈 새 식구가 들어올 것을 애시한 꿈이다 제비가 여러 마리 떼를 지어 집 안으로 날아 들어오는 꿈 사업이나 가정에 크게 도움을 줄 귀인을 만나게 된다 제비가 여자의 품 안으로 날아드는 꿈 제비가 여자의 품 안으로 날아드는 꿈을 꾸게 되면 아내가 자식을 잉태하는 기쁨을 누리게 된다 제비가 자기 품 안으로 날아오는 꿈 제비가 자기 품 안으로 날아오는 꿈을 꾸게 되면 경사스러운 소식을 듣는다 또는 장차 귀하게 될 자식을 얻는다 제비가 잠시 날아와서 앉았다 사라지는 꿈 제비가 잠시 날아와서 앉았다 사라지는 꿈은 아름다운 여성이 찾아오거나 잠시 동거할 여성을 만나게 된다 제비가 잠시 전깃줄에 앉았다가 날아가는 꿈 제비가 잠시 전깃줄에 앉았다가 날아가는 꿈을 꾸게 되면 머지않아 아름다운 여인을 만나 기쁨을 함께한다 제비가 지붕 밑으로 날아오는 꿈 외부에서 소식이 전해지거나 손님이 오게 된다 제비가 집에 날아드는 꿈 객지에 나갔던 식구가 돌아오고 새로운 사업을 시작하게 될 짐처 제비가 집에 들어오는 꿈 귀인이나 천생대필과 좋은 인연을 맺게 될 번영의 길몸이다 제비가 집을 지어 새끼를 까는 꿈 제비가 집을 지어 새끼를 까는 꿈은 사업이 번창하고 즐거운 소식이 있음을 의미한다 결혼하고 자식을 보게 될 수도 있다 제비가 집을 짓다가 허무는 꿈 제비가 집을 짓다가 허무는 꿈을 꾸게 되면 집안이 천재지변으로 큰 사고가 일어나 피해를 입고 고통을 겪게 될 짐조다 제비가 집을 찾아드는 꿈 제비가 집을 찾아드는 꿈은 객지에 나갔던 식구가 돌아오고 사업을 시작하게 된다 제비가 집을 찾아와 두무리를 치고 새끼를 기르는 꿈 사업이 번창한다 제비가 창봉에서 고개를 부리는 꿈 문화의 광장이나 극장에서 훌륭한 공연을 보게 된다 작품 감상, 구경을 한다 제비가 처마 밑에 짐을 지은 꿈 새로운 일을 계획하거나 매사를 정확하게 추진해 나가며 곧 좋은 결과가 생김 제비가 치마 속으로 들어오는 꿈 부인과 새댁은 임신을 하여 훌륭한 자식을 낳는 태몸이다 애인과 상봉한다 제비 둥지에서 새끼를 기르는 꿈 제비 둥지에서 새끼를 기르는 꿈을 꾸게 되면 오랫동안 해오던 일들을 끝마무리 짓고 심신이 안정을 찾는다 제비를 가까이 한 꿈 태어난 아이는 장차 제조가 뛰어나고 아름다운 얼굴을 지니게 될 것이다 제비 집을 허무는 꿈 집안이나 직장의 사고나 재난이 닥침 제비 집을 허무거나 제비가 집 짓기를 포기하는 꿈 집안의 큰 사고나 수제, 화재 및 불행한 사태가 발생하게 된다 처마 밑에 제비 집을 짓는 꿈 처마 밑에 제비 집을 짓는 꿈을 꾸게 되면 어떤 일에 대한 세부 계획을 세워 그대로 추진해간다 한 마리의 제비를 가까이 하는 꿈 한 마리의 제비를 가까이 하면 재능 있고 잘생긴 자식을 낳는다